Atriel. Guay. Che figlia, buongiorno pure. Andiamo qui, nonna, a tavolo pari. Nonna, e se non cotai, non anghido. Fai da voi, non anghido. E se non cotai, non anghido. Saru ma pare che ne è. Nang guai che tau, saru do tadaro do na, do gi mui ma cianu do, saru ma tak do pamalo do nang cingu. Maya mai pima teki lottery jau re bapa, do lottery do ngun da pao re, ma mang tha da pao kore, do itu lottery pima tek to, lo ba sat tui ni ho je. Manupido phone tau re, ai lai ta, ai lai khang reo nga, mi na so hai ma re bapa, ai na di ma ngun da di hai ru de ba. Cui che non ha detto aiuti già tu e non ti ma ho quella una coccia ponga parevo non coccia va parevo come hai parevo cui tu tadena amato ma cinja tu lo raga dove tadava dove a tu ponga te ma cinja cui tu ma cinja ha da vedere un tadero na aha ma cinja capaga dove tadera gane a tu ponga la gane ciagre non ma cinja tu amatinga un giovido ciara gane dove panga lai chu lai ta ba do ama do sa khu sao re ne puti uta se ama ga phalak ja dro ani chu re di chara pha re me am ayu ji ai gi nu pagal loina na dulan dukan da chal le ni dulan dukan da gi athu ma ho pose khara lai ru ge adu ga ai na phi lo ba sak ni hai ba do adu gi jung du ga athu ma ho uraga chattoi ne ba aina nupi ema lai ba ko ai mangon da athum ba do khara pije ning ba aduna ni ado ko hujik dulan dukan ye ure ko ru sha dukan je khara pathar me ne pochai sha sai je kai gino dukan ni chu puja ni na kadum da ni chu ba dukan puja da di pathar ba dukan na chelo chelo lo kai ke lo na athum ba lo ge rasgulla Angau bodoh tu. Rontal lau nuna, kena lau ini. Angau bodoh lau kena. Angau bodoh lau kena. Hei, lan mono no hau tu. Angang angau nuna begini. Lan mono kena apa? Kena itu. Apa mono? Kaya kaya api no. Samkun. Amma dah samkun. Cikgu bangdul hai, cikgu bangdul hai ngamba. Ising apa ni hai pak? Kaya kaku yau yau. Tera tu. Tera tera pista. Oh, asyik biru, angau aja yang lau ke. Ya, pada tu dah hancur cap tu. 170, 180. Si tum mana? Aku nak. Biskut tu jangan macam tu, diamond dia orang cuma paket. Kaya tak eno? Mutra. Hello mayam bonte apugi khungang ainu pa dukan da phamwa ga na gap tau na lai ma ka loina nai dukan da chat lui nia ma da gap tau lai ado ai ni bhaw da sat toi ni athum ba ju khatang pi jani nge handak ti angon da athum ba lai ui ba aina mystery dukan da gi na mystery do lai sia na hai ba do thap pe palong palong kha da hai da ke nom hai na du ta na chat toi do thap pe na dum diba gi do oina lai re มาเนี่ยไม่ดูพ่อเขาดูไปไหนน้าละเอ้าคุยกี่ใครโน้ปานหรอวะฮันดะแล้วพูดเถอะปาลีคุยไอ้ยาชินิแล้วพ่อสุรีดูคุยกี่ฮะเบอร์จานาบีแล้วพูดเถอะดูคุณเบียร์ฮันดะอูดีเจมูดีคุยกี่เงาปานมันไอ้เนี่ยปูจาลอยใจเนี่ยเฮกรีนเฮยังเฮยังเฮกรีนได้แล้วพูดเถอะมาเนี่ยเราจะทำกันอะไรไม่เอาบอนเตอร์อาปุกิฮีโร่นิรันจอยนิรันจอย วันตะลาปุกิฮีโร่ใกล้ตัวน่ะมีชวนยังไงเนี่ยมาเอาเต็นต์เต็นต์นี่รักกันเต็นต์นี่กันด้วยนะยันจ่อยนั่งน่ะทำดูบูชมังนุ่งเราด้วยได้ปะโอ้ยช่างเลวเลยเวลาปะลุงน่ะไปน่ะเกจีเดลปาลิชิงมาหนังไก่โนมันฉลักตัวได้กว่าอ่ะ ไม่เอาไม่นี่นี่พอได้สักลีเนี่ยป่ะวันนี้เราได้สักลีป่ะเดี๋ยวเชื่อมให้ประมาณเดี๋ยวพี่ดูว่าเสร็จแล้วหัวเราเพราะนั่นไอ้เนี่ยพี่เราบัดสักลีเนี่ยตัวพี่ดูยังฮัลโหลเก๋ก็ไม่ยอมด้วยซ้ำโอ้มาจุ่มเดลากว่าเดียวมุกยังนอนอยู่ทัวร์เอวปุ๊บก็จะอินทัวร์เองเนี่ยเดี๋ยวเราทัวร์พี่มาเที่ยวก่อนนะโอเคไหนก็ได้ฟังหูก็มีเนี่ย
ไอ้ทุกคนเขามีเชื่อว่าเราคุ้มใจกี่ชาติเลยเขาจะไม่ทำเลยไอ้พี่นะพี่ทะเลไอ้พี่สิ่งอะไรสิหรอไอ้พี่เดินไปจ้าเขามีเฮ้ยอันนี้มาผัดเองเนี่ยมาจูเสียยังเล่านี่นังบะมาข้าเดินมาข้าพูดเถอะพังมาเท่าตาเต็มหมดชิหมดแต่สิบุบ้าผัดเองมาจูอีกเลยนั่นมิกซ์สวยผัดเองเนี่ยน้องปามาเที่ยวปามที่ก็ให้แล้วก็ได้นะไม่กล้าเนี่ยแกยังผีต้องไปดีมาแกนวลนี่ผมก็ต้องง่ายเห็นออกตัวมาห้างเสียดิเชียนบ่ห้างวิหารได้ทายไปทานอาหารทากทำนี่ทาได้ทาได้ไม่จ้าหรอกนะเก็บเพราะมันรอลุ้นพี่เจ้าชูดเจ้าอีน่ะมาเที่ยวเขาโปรแกรมมาที่มาดูเขาเต้นนานเนี่ยแต่ปวดแต่มีคนทับทุกข์อะไรมานั่งเจ้าเราต้องระวังมาข้าทัดเต้าในน่ะมั้ยไม่เที่ยวเขาโปรแกรมหมดไปหมดเด็ดอ่ะไปสิอินเดียกับปากีสถานก็ดีเนี่ยพยายามพีเซมาจูจะลอยนั่นมิกซ์ออยแล้วก็นั่นมั้ยจะเอาไปนั่นลอยสักมันจะพัจเจติอันสิพัจเจโบอันสิกันเนี่ยสิพัจจังคุณท้าจูเลยวะนั่งจำนั่งเคยจำนั่งเคยจูจังคุณท้าจูเลยอะเด็กสุฮัทจูเลยคุณนับสั่นลูกใครนารีนั่งนาทีสั่งไอ้จูลอยนั่นมั้ยโอ้จูนั่นมันน่ะตรออ่าฮะเฮ้ยไอ้ที่ยังจูนั่งไรจูลอยไรเตี้ยโยนจิ้งกับป้านะเกาหลีมีอามเซพีจะมาสิ่งที่ครับไว้นั่นมั้ยเที่ยวดึกอามาอันนี้ผมก็มองเนี่ยแต่ทีวีอยู่ในนั่งวะฮุมมาดีมังงาตาดูตาเรศใช่ป่ะนัดดิเนี่ยก็ชิลังบุญนัดเต็มมาจูไว้แบบทำมันน่าปูมันเอากลมลาดองอับเป็นตาระตรามาถอยตันถอยพร้อมด้วยตรามารีตรางาชี้เสียหันเดียดปักกันไอ้ปามตรางาตาทุกเสียหันยี่กันวันตาเทรดตันปันรวยตาเลยตรามเป็นกุนมาถอยอามาเขาว่าลีหายเนี่ยพี่ดิกุลุนด้วยเนี่ยมาหายดูดีว่าลีนะอามาเขาหายเนี่ยอันนี้มาทนมาวัดที่ว่าลีหายเลยมั้งก็น่าด่าเนี่ยมาด่าพี่ชาบ้านเราก็เกะเจียงนุ่งไงเป็นไอ้ที่ปั๊มมูกันไอ้ปั๊มมูกันเนี่ยไอ้ที่ปุระเนี่ยจีนแล้วก็ทำเนี่ยผมรับปั๊มมูกันนะชิมปั๊มมูกันเลยผมจะเรียกว่าไอ้ชิมมารุตะกี้เดี๋ยวลังชุนเนี่ยชาลุแล้วก็เนี่ยมาชุชาเนี่ยเขาเลี้ยวเรื่องก็ปั๊มเขาเลี้ยวนั่นมันยาหรอปั๊มทั้งชัดเล่าเลยชัดเล่าทั้งเนี่ยข้าจ้าตัวเองเนี่ยอินเตอร์จ้ะเฮ้ยมันเข้าบอกกับพี่เจนี่ยาเลยนั่นมันก็ไปดูกันดีๆนะตัวเราก็ฟังกันดีอ่ะครับครับไว้เห็นใจตรงนั้นด้วยกลับเข้ากันหนึ่งทีครับที่สุดนะกลับเยอะเลยนี่พาร์ทอ่ะกลับสักครั้งเดียวในกระดาษใบยี่เกนอนมาให้ได้เนี่ยพี่ยังไม่เห็นหรือเปล่าอินแล้วรึกลับเข้ากันหนึ่งทีครับที่สุดนะมีเกียร์พัจจาบเนี่ยมีนี่บารานี่ให้ได้มีสิ่งฉันตัวบาบุนงาวดนะเอ็งกะยาช่างกะปูไลนี่เฮล่าละไลนะติวันนี้ลาวเลยละกินลําบิพัดราแม่จ้าอ้าจุนโอ้ทําไมละกินลํานี้เสียด้วยสิกระมานี่อือโอ้ยที่จ้าคงบ่แต่พี่น่ะโอ้ค่อยจะดิจังกันพี่กันใหม่ไอ้เนี่ยก็ชมคันลงอยู่ด้วยพยายามไอ้กี้ผีจะบุญจะปูแล้วก็ไหลอ่ะเดี๋ยวอาทิตย์นี้นิพพานนิพพานนะฮันูพี่กว่าพี่จะได้กว่าจริงบ่วันนั้นพี่หนุ่มชินะหาวก็ได้บ่อ๋อนี่บ่จริงกว่าจริงบ่ดอกมีหยังกว่าเลยอันนี้กันยาวนี่ฮะพี่จะจําได้ไอ้หนูไปปาร์ตี้อะไรนะไอ้หนูป้าเจ้าอืม
มาจ้ะแล้วปนิชลาก็เดินมาดูพลุกวนในพะเมืองมาได้ปักเธอจริงสิก็ลากันในแหมมันนิ่งเดียข้างกับนุ่งอายไว้สินะก็ย้ายนุ่งนี่มาน้าตีอ่ะคุยแล้วพุทธรูปจีบานได้บ่ะอาจารย์บอกปีเจมาเถอะอาจารย์หนึ่งเดือนไงตัวที่ของเนี่ยนั่นมาอะคุยแล้วพุทธอะคุยแล้วพุทธรูปเสียไม่ยินแล้วพุยแล้วพุทธรูปมายามต่อคนนั่นเดี๋ยวอาชุมาอาชีพแล้วพุยจะก็จ่าได้บ่ะไอ้ยิ่งพ่อละบ่หนูชื่อจำปาดูไงน้องตั้งมาตัวหนูชื่อมายังไงเลยนี่ที่ดีปีชื่อไอ้นี่ชื่อมายังไงเดี๋ยวชัวร์เดี๋ยวชื่อจำปาดูจำปาดูตั้งมาตัวได้บ่ะมานี่ลายเด็กก็กัดไปดูมายังไงชื่อมันนุ่งเดี๋ยวมารู้ยาวไปดูมายังไงที่ปั้มเด็ดนะนี่ขับยาวดูน้อยกี่ปาลีดูนะกันดิคุณจะชุบหนูมังมายังไงทั้งที่จำปาทั้งนั่นเดี๋ยวตั้งมึงอะไรเดี๋ยวในโกลาเด็กก็ตั้งมาดูมหาเดียบกันโกลบดโกลบดตัวดีพอร์ดีมึงนุ่งไงโกลบดน่ะพัดเด็ดผิดอันในปานาปามบีชูปานาปามบีปานาปามบีเนี่ยปานาปามบีรู้สิอ่ะปานาปามบีเนี่ยพอร์ดีเนี่ยพยายปานาปามบีเนี่ยพัดเด็ดพัดเด็ดมายามเสียปานาปามปานาเลยดูอาเจ็ดก็ชั่วโมงไอ้ยี่ปานาปานาเนี่ยตีได้เนาะทารีนี่เนี่ยไอ้ยาปานาเลยแล้วรังกะ